梅开梅落几时还？深闺女儿独赏花。岁月流逝十余载，为什么心中依然有个他？梅兄，梅兄。 两日哥哥，好玉妹妹，两日哥哥，好玉妹妹。有请老爷。这倒奇了，实是天昏地暗，瞬间阳光普照，若非乾坤颠倒，哎，定是我眼花心乱。家院。 在。 吩咐下去，在此歇息片刻。 是。壮士昏迷不醒。 哦，定是战乱落难之人，快快将他扶起。 是。壮士，壮士。壮士，壮士，醒醒！我与你势不两立。壮士， 壮士。 我是在做梦吧？ 壮士在梦中，真是疾恶如仇。 多谢老伯相救之恩。敢问？ 老朽任东初。 任东初。 壮士，你莫非认识我？ 素不相识，只是久闻任御史乃爱民如子的清官。 哎，哪里是什么清官，是告老还乡的老朽了。 哎， 壮士，我见你却十分面熟，请问尊姓大名？ 哦，晚辈姓莫名荣。 哦，莫荣。 天下竟有这等巧事。美人良家是娇生，有情人又是杰出又梦生，玉带相认不敢认，怕只怕世事难料，破拆是人心。 双目如水月，正道皆血痕。你定然历经千般苦。 我是报国无门无家可归落难人啊。 乌江难把狼烟平，书生报国苦无门。 生为游子空为子，生为游儿难也恨。 神州变得寸土寸金，沧海桑田观海深。莫荣啊，鸿图再展终有日。 老伯啊，千秋功在于青史平平啊。 好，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 哈哈哈哈哈哈！好一个千秋功在有青史平定。莫荣，我见你谈吐不俗，气度不凡，定是出身名门。 哦，莫荣乃寒门子弟。 哦，实是不易呀。莫荣，你我虽萍水相逢，却也与你结成忘年之交。家园，快带莫公子上车，带回家去疗伤养病。 是。承老伯厚爱，恕莫荣不能在此久留，就此拜别。 莫公子，你伤势甚重，如何走得？ 我有要事在身，非走不可。 你意欲何往？ 我欲上，啊，我欲去江南。 唉，江南也无宁日呀。 老伯，闻说江南梅云雾全家被打入天牢，不知可有定罪？ 穆公子，难道你还不知？梅金吾全家已在天地堂分赃。 你说什么？ 监斩官就是梅金吾八拜之交赵士程，梅府上下20余口，血流成河。且夫妻两玉儿要伸冤报 小姐好奇怪，不仅不在绣楼，不到书房，偏偏要到梅林。翠钏，你笑什么？ 我笑你。 我有什么好笑的？ 我问你，小姐爱在梅林无情，谁又爱在梅林无奸呢？ 是慕容相公啊。哦，我明白了，小姐对穆相公日久生情了。 我可不知道。 不会的，小姐日思夜盼的是正京察的梅良玉公子。 哎，要是穆相公与梅公子是一个人就好了。 你才傻呢，两个人怎能成为一个人呢？ 你才傻呢！ 你傻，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 你傻。嘘。梅呀梅，你告诉我，他是不是他呀？悄悄拥拥步儿回，痴痴问梅花。梅。梅兄， 杭妹， 梅兄， 杭妹。 梅兄，梅兄。 杭妹。哦，不，我是慕容。 啊，你是慕容？敢问慕公子，病体可曾痊愈？ 啊，蒙小姐关心，已经大好了。 你的病好了，不知我那梅兄吉凶如何？ 他一定会逢凶化吉。 你怎知晓？ 我想吉人自有天相。啊，小姐，夜深露重，早些回房歇息去吧。 不，我要在此赏梅。 赏梅。姐师妹爱妹，情深意重。 既知情深意重，为何不愿相认？ 我， 你说呀，你讲啊！ 我若真是媚娘玉，定当不忘前情。 既是不忘前情，这金钗， 金钗， 郎君做嘛来？ 为偿鸟亲梅。 梅兄，梅兄。 啊，小姐。小姐呀。什么？你要走？ 我有要事，非走不可。 那何时动身？ 即日启程。 你到哪里去？ 我要上京。 上京？小姐，小姐，小姐，穆相公也在这里。小姐，奉老爷之命，明日园中祭梅。 明日陈府祭梅？ 明日是2月12，每年白玉兰百日之期。 百日之妻。梅年兄，梅年嫂，今日是你全家遇难百日之际，人当初一无基本，二无名声草图，略备薄酒数杯，借梅花，寄梅家，聊表寸心。归来金兄酒三杯，离离往事涌心回。忆往昔，梅花树下同游过。叹今朝，鸿雁飞在空对梅。爱梅思梅梅与子，借梅寄梅梅人开。愿梅福德终两儿，两玉一日逢兄花间应无罪。梅年伯，你为杭园寄梅回，杭园陪你把梅树栽，梅树栽在杭树旁，为什么啊？枝叶相连更分开。莫怨白雪映红梅，天外有子金木在。我定要踏破天涯再寻啊访，寻回梅兄把终家回。 老爷，老爷节哀珍重，皇天不绝忠良之后。 爹爹母亲，寄梅已毕，到亭内歇歇去吧。今日是梅门寒月遇难100日之际，梅花含血怒放，使孩儿生不能同赴国难，死不能焚香祭奠。非是孩儿不孝，国家以国为重，忠孝以忠为先。明日孩儿冒死上京，冒死杀人，将变卦真相昭告天下。若昭不出，我愿相伴爹娘于山下，若能生还，再祭梅氏忠魂。梅兄，梅花似锦，弟弟，梅花似锦。 梅氏家传，梅花似锦。良玉，果然是你呀，良玉。 苦命的儿啊！ 陈府阖门，浩然正气，义薄云天，我感恩戴德，没齿难忘。今日权当慕容是落难之人，就此拜别。美则哀，美则泣，美则痛啊！ 天哪，梅痛人心，姐妹没落。难道梅门冤案难伸，冤案难伸啊！ 老爷，老爷。我愿梅花尽则落，梅落痛杀姐妹人。姐妹们咯。难道妹们冤案难伸，冤案难伸啊！ 我愿梅花心自落，梅落痛杀姐妹人。我的梅花泪尽头，风雨推不人间情，人间情，人间情。休怪我苦苦相磨，日月久。千言万语骨鲠在喉难出口。两玉生为梅家后啊，曾家训不考无书名封侯。皆因家国多事秋，奉父命边关把军投。恨只恨怒气奸党八国谋，贻误军机四图谋，粮草军饷皆不发，边关告急不救。孤臣将士血成空，有惊闻梅氏满门人死囚。祈愿本神州，血泪冲天后，又是孤舟唱激流，再入这千重恨万重仇，历尽艰辛知离愁，多少苦楚心底流。有亲人有数无言数，有人不能够两玉生死不辞之。强作无情把真情辜负。这份遗书呈上之际，妹妹秉烛夜读，痛彻肺腑，泣不成声。良玉啊，今日你对着苍天厚土，对着这满地折落的梅花，跪读义父亲笔遗书，今后若被父兄，天理难容。 与妹不告。10年寒窗，磨穿铁鞋，踏白瓜落，一脉清蒸。只喝民间一杯水，不收百姓半分钱，自有一生为官之道。恨罗辑奸党，搜刮民脂民膏，侵吞军饷军粮，丧权辱国，陷妹番邦。任凭贼奸翻造诬陷，赵士程伪造密信，偷上私房，为此全家21口，惨死法场。全家同苦难，相逢也悲怆。石榴也没叶，切切寄厚望。家恨三要报，国耻更为伤。宁可捐躯死，不可负节粮。屈在臣，断奸党，安黎民，兴国邦。妹是子孙，无忘无忘。你们看，一枝红梅。 红梅？那不是做梦吗？梅花谢了，还能重放？ 这棵梅树是梅年伯亲手所栽，虽然梅开一枝，却带来了春意满园。 真是喜煞人间。一枝红梅迎风开，芳香四溢令人醉。幽莺上窗知冷暖，百山无语。傲霜凌冰胆寒山，雪压枝头香未散。留得西风送酒恶，梅花独争魂魄残。 好。 好一个梅花独争魂魄残，梅花该向旁边栽，金钗紫玉情何在？而杜梅以梅为媒心愿。 是啊，以梅为媒，良玉7岁时就该做我家女婿了。 是啊，是啊，是啊。 万万不可！良玉是朝廷钦犯，危在旦夕，况血海深仇未报，3年守孝未满。 哎，我与梅年兄有约，不拘常礼，媒人相会之时，新婚大喜之期。哈哈哈哈哈哈！ 年伯如此痛惜良玉，良玉命归无奈。只是我会上1000壮士的血泪成空，我要拼死进京，将陆琪奸党罪行昭告天下。只因凶多吉少，无缘儿女情长。 这， 既然，啊，既然，你就不必推辞了。既然， 梅兄，今生与君祸福与共，生死同命，绝不变卦。 阿妹。 哈哈哈哈哈哈！好，好，好，良玉与杭玉明日就完婚。三朝之后，我亲自送你上京。 如此，请赐文房四宝，待良玉自写喜联。 好。良玉、杭玉，今日是你们大喜之期，不用花轿灯彩，不摆天地高堂，一干俗礼全无。夫妻双双，跪拜梅氏家训，以表心情。 爹爹，母亲。 岳父岳母，岳父岳母啊！宝贝天来，宝贝地，结亲一个面上礼，良缘。难忘这关人肺腑的情话。 燕香，至亲骨肉，何必言谢？ 不要拜了， 太委屈你们了。是啊。 爹爹母亲，姐姐与姐丈，乃是青梅竹马，今日有情人终成眷属，这交杯酒嘛，总是要饮的。来呀，拿喜酒上来。 老爷，老爷！禀老爷，赵大人过府。 赵使臣，素无往来，他怎会突然到此？ 他是否来捉拿梁玉？ 他来得正好，我正要向他索取前方将士的人命血债。 梅兄，赵使臣来意不明，万万不可轻举妄动。 对对对，我们这里绝无梅梁玉。 对，要捉拿梅梁玉，我就是梅梁玉，你就是陈春生，这万万不可。 赵大人到。 梁玉，记住，千万不可意气用事。去吧。有请。 是。有请赵大人。 啊，陈大人，别来无恙。赵大人，老朽早已告老还乡，赵大人如此称呼，可是讥讽于我？请，请。陈大人，是哪里话来？告老还乡，乃是明智之举，使臣早想急流勇退。赵大人虽官居户部，尚未封侯拜相，怎可勇退啊？ 想赵使臣上报君王，下恶黎民，从未想高官厚禄。 赵大人光临寒舍，有何贵干？ 一来嘛，奉罗丞相之命，特来拜会陈大人。 那二呢？ 那二呢？特来打探朝廷钦犯梅良玉下落。 我已不问朝政，如何向我打探？ 梅陈两府乃莫逆之交啊。 哦，那你与梅巡抚曾义结金兰呢？ 陈大人，你有所不知，我与罪人梅伯高，同朝为官理朝政，八拜之交情意深，谁料他假自尊，伤我心，暗通番邦祸国殃民，使臣奉旨斩罪人，自古忠奸不平陈，为谁奸为苍生，人若而从不信被人诛奸，也骂名。问问啊。 送客。 沈大人，何必匆匆下逐客之令？我还有国事相商。 不在其位，不谋其政。 沈大人，你可知道伯母杀徒，大肆进军，边关失守？ 边关失守？朝廷可有安邦定国之计？ 献媚何妨？ 献媚何妨？ 嘿，为解边关之围，献送美女，有如寄沉香，保奏沈大人之女沈阿元赐封御妹，出关何妨？ 嘿！我沈东初已不受皇家俸禄，这和番之事，宁死不从。 沈大人，深谙忠君之道，总不敢做出这叛逆之举吧？ 赵士程，你不必以怒气来压我，今日我与你玉石俱焚。 爹爹。这位谅必是显赫一时的赵大人。 这位小姐气度不凡，莫非就是？ 赵大人乃朝廷重臣，小女子有事请教。 请讲。 边关失守，朝廷应调兵遣将收复国土，却要献媚前去和番，岂不辱骂国威吗？ 和番此举乃是咬牙切齿。 哼哼哼， 因何发笑？ 赵大人，难道不知前朝汉闵妃和番，是叛国奸臣所为吗？ 你， 嘿，八面玲珑千面人，笑面菩萨独重心，投靠路基步步深，胭脂冠带须传人，哀鸿遍地你不见，边关失守你不闻。上梁将配忠贞，知我家为国争，兵我和番用心险，越守越足日月星，你可知却是皇帝怒冲千夫所指要生而闻。 哈！哈！哈！骂得好，骂得痛快，你再骂呀！你从京师骂到来生，依然要去和番。 你 圣旨下。沈东初接旨。 万岁。 奉天承运，皇帝诏曰：自有伯母杀徒等国入侵中原，边关失守，有如寄沉香，保奏沈东初之女沈阿元赐封御妹，出关和番。谁敢抗旨，灭门就仇。沈东初接旨。沈东初接旨。 万岁，万岁，万万岁！赵士程。 你是何人？ 你这个上欺君王、下压黎民的卖国奸臣！ 你，畜生！你这个小奴才，还不与我退下！ 哦，你打我，我赵氏岂是轻易打得之人？国舅，人称是护送娘娘出关，不得有误，告辞。哼！ 良玉！良玉，你失去聘师，忘却国仇家恨，违背父兄，你就不配为梅氏子孙。 这场噩梦太残忍，肠断心裂乱方寸啊！实在长啸鸳鸯梦。眼前佳人生死离，壮士仍在阵前死，怎难吞下一个人，休责怪男儿也有软弱时，良玉也非铁之人，一次次咬牙何须吞仇恨，一次次惨遭痛失我亲人啊！父母遭残杀，弟妹俱丧命，妻子何番去，惨的是新婚。活生生血淋淋，是不是噩梦谁能醒啊？岳父大人，这封血泪申控是陆绩叛国罪证，请岳父大人珍藏。 梅兄！ 聘师易，血子难，杭玉不能死，你更不能死啊！两双亲，杭愿备兵何方去啊？为的是血浓于水姐弟情啊，杭愿备兵何方去，为的是烈情坎坷啦，去啊！杭愿备兵何方去，为的是城门紧锁得安宁。杭愿备兵何方去，为的是父德之亲之爱深。梅郎啊，你是梅门忠良儿，新梅自有梅品行，王公王子催促紧。侬双难去梅 母亲。 女儿。万岁有旨，请娘娘起驾。 万岁有旨，请娘娘起驾。 我已义举，出关何妨？ 杭愿。杭愿，杭愿，女姐姐。儿啊，杭愿。 亲。边关守将陈春生护送娘娘出关。边关守将陈春生护送娘娘出关。边关守将陈春生护送娘娘出关。 边关守将，谁知宫儿娘娘。边关守将，前面一座高台是什么所在？乃是松台，松台。历来出关之人，必登松台，遥拜将相。必登松台，遥拜将相。西出阳关无故城，松台便是断肠台。怎么，松台便是断肠台？恨番邦践踏我中原，生离死别心悲怆。松台高坡难登攀，唯愿婆婆走不完。梁玉我一腔悲愤，满腹苦楚，强忍切肤之痛，亲自送妻前去火化，为的是不忍人父灭门究族，不忍忠良冤沉海底，不忍壮士血流成河，不忍大唐国土沦亡。我梅梁玉辞去边关，卖国顾死，血洒疆场。清清楚楚画眉郎，父亲怎不知痛痒。一棵青梅对半分，算你一棵深永长。愿此生一双眉呀，一根一枝难以相。梅花似锦披在眉间上，同心结无限情长。他是紫罗兰山水之泉，瑶溪是水养女儿永金良。杭月为我珍重成秋松，为我茅盾出国人，梁玉成结义父亲人，莫让我见了双亲又见亲房。王振吹竹间， 玉霜难去梅花魂。 狂夫王振吹竹间， 玉霜难去梅花魂。姐夫，姐夫，贤弟，今夕可曾招供？ 搜出贡品人参一支。 贡品人参？原先边境20州，赵士程暗送密信，已在将至尊忠良一网打尽。我们就将计就计，让赵士程原形毕露。 好。 贤弟。 赵大人到。你是何人？见了本钦差因何不跪？ 边关将士素有军规，只跪忠臣良将，不跪叛党逆臣。 大胆你！你是谁？ 赵大人，你不认识我了？ 陈春生是你？ 哼， 哼，哈哈哈哈！何发笑？ 我就是梅伯高之子梅良玉。陈春生。 哼，路丞相真是料事如神。卖梁玉，陈春生，自作聪明枉送命。 狼子野心尚不死，乃妻乃父自明心。无论姓梅还姓陈，自古忠奸不平陈。 我说尔等是草贼，怕什么真真邪邪天地人心？哼，我是亡命钦差，谁敢动我？ 哼，原先汴京20州，赃证俱在，乱臣贼子，来呀！ 有。 将他绑了。 是。 来个名号，迎转杀敌。头戴蝴蝶冠，身穿蝴蝶臂，袖招水中影，真像范邦英。且穿，且穿，姐姐，姐姐，且穿。 范邦英想，我深崇山峻岭路峥嵘，深闺怎知万苦，泪水难洗思无声，思无声。 报！禀娘娘，来者是陆炎阳，我郎主即刻亲自前来迎去。 陆炎阳，可是汉明妃托言传书之地？ 正是。 娘娘，我们不去办吧，我们要回家。娘娘，我们不要回家，我们要回家，我们要回家。 奉旨无法，我们已难回中原，无家可归了。 无家可归。我们今生今世，我们今生回不去了。 魂归故里。 娘娘，若是这样，我们宁愿一死。 死，死，死嘛，死是不快也。心儿虽翩翩，不求青丝连玉颜，唯把清白留人间。 娘娘，你要到哪里去？ 我要上落雁崖。 娘娘，落雁崖高入云天，深渊万丈，无人去得。 难于上青天，我也要攀登。 娘娘，娘娘，娘娘，娘娘。 17岁的女儿最不幸。万般眷恋难眷恋，万般解剖未留情。白纱巾紫罗换上谁知人，换上我姐姐情情为美丽。罗艳霞高一传书要过人，报得亲妈女儿身，人家心头千滴泪，待为梅花一缕魂，谁不是机关上我一日月。恰也是一枪一血传。 傲霜凌冰对寒山，雪压枝头香未散。留得西风送酒恶，梅花独尊魂魄在。 梅兄！娘娘，娘娘，娘娘！劳你久等。十年情，百年缘，血泪凝成。千般情，万般苦，心被撕裂。对天后伏地叹，还我亲人啊！杭元啊，痛惜你虽则来见，哀叹我月空无声。落雁扬眉葬女儿身，葬火烛房下死余生。杭元啊，今日得胜神仙归，多谢你傲雪凌霜将我等。良玉再见就是门月言起，亲自光酒将我饮。借得重担一盘土。换回绿绿。梅花纹啊，梅花纹啊。杭妹，大唐江山，寸土未失，我弟建党义士，每日冤案重审，我来接你回家，接你回